คือเอกสารมันก็ต้องบอกไว้ เอาออกมาอีกแล้วก็มีนานำ มีงาน มันต้องมีเฮือนนำได๋ ต้องบ้าน ต้องได้บ้าน บ้านนำ บอกให้ครบ ละเอียดนำได๋ แล้ววิดีโอแล้วพิมพ์ไป กระปิ้น กระปิ้น มันต้องมีพยานผู้หนึ่งก่อน แล้วเฮ็ดไปนำ มันจั่งสิออกมาใหญ่ถอ แล้วก็จำได้ว่าบ่ทันได้ผัว อิหยังนะบ่ เอา ข้อยอู้ใหม่ เอาบ่ กับโตแบบนั้นแหม แต่ระยะเวลาดันสั้นบรรยากาศกับได้บ้านหลังหนึ่งนั่นนะ มีบัญชี มีอันหนึ่ง เทินนะ มีเงินเก็บหลายปานใด มันมีตั้งแต่ มันมีส่ำแต่บ่ทันมีผัว ซื่อๆ ในความทรงจำมันแบบแตกออกข้างอีกทางหนึ่ง บ่ เออ กูเองบ่ได้บอกว่า แต่คันเขาบ่ได้บอก ดี บ่ได้ว่าหยังเลย บอก เออ กูยังบ่ได้บอกว่า กูยังบ่ได้บอกเนาะ เออ บอก มึงยังบอกว่า กูดอกเดียว อุ้งวางซะ พ่อยังบ่ได้บอกว่า มันเน่าไว คันบ่อยากให้เน่าไว มันก็ต้องมีหลักฐานต้านคำสาป แล้วก็มีผล อู้ ตัวเน่าไวละกูรับบ่ได้ เป็นหยังซื่อว่าบางเทื่อก็คือ โอ้ย กูเว้าได้ไปอย่างนั้นนี่ มันอย่างนี้ บ่ก็ว่ามีหลาย บ่ก็เครียดซื่อๆ นั่นแหม เครียดซื่อๆ บ่ เออ มักเวลาขี้เดียดว่ะ แต่ตอนนั้นเครียดซื่อๆ เออ นี่ มันก็ห่าง ใช่กูเลย กูซักผ้าบ่ได้นะ กูไม่ถึง เครื่องกูสูญพัง มีกล้องจรอีกต่างหากนะ จักสิเห็นเนี่ยมันทันมีหยังมีกล้องจรดอกล่ะ คันว่าแล้วว่าเครื่องสีดเขา สีดเขาแล้ว แป๊ด ตอนสูดกับกด ไม่ ดี เครื่องดี ดี ตัวบอกไว้เนี่ยมันทัน ปุ่มลอยขึ้นมาเลยได้ บอก เออ กูรอคือกัน จำได้ ปุ่มลอยขึ้นมาเลย กันบ่ คนสาม คนสามเป็นแนวเร็วมันบ่ โอ้ย มันก็คักกว่าขาแมงสังอยู่ คักกว่าขาแมงสัง กับมีผลมีอายุขัย เขาบ่เข้าใจเรื่องเหรอ โอ้ย ก็คือเสียดาย บ้า จังเขาทางกู เป็นผู้เก่าบ่ได้อยู่ดอก คำตั้งชื่อจังซั่น ก็หมายถูก ประโยชน์มันจังสิเป็นจริง มันต้องอ้างขั้นตอนตรงหั้น มันจังสิเป็นจริง สาปให้รวยมีบ่วะ สาปให้รวยกับทันใจนั่นบ่ ตัวหนึ่งให้พรกับสวนทาง เพิ่มแฮงอยู่บ่วะ มีทางหนึ่งถูกต้องเด้ อีกทางหนึ่งมีกำหนดเวลาเห็นผล บ่ เออ มันเป็นคือมีหลักฐานวัตถุ และมีบัญชีมีอีกอันหนึ่ง แล้วฟ้าวเอาพยานเข้าธนาคาร แล้วยังเงินสด เฮ็ดเป็น อู้ เฮ็ดเป็น มีพยานหลักฐาน มีน้ำหนัก จังสถานการณ์ปกติ บ่แบบใดอีกอันหนึ่งน่ะแหม ออกมาเองนำ มีกำหนดเวลา โตต้องไปแบบธนาคารแบบเอาพยานนับในกล้องน่ะแหม นั่นแหละ โอเค มีอันเลยเลย บ่ได้เสีย บ่ บ่ได้เสีย บ่ เออ แม่นอยู่ ตัวนั้นมันสิเพิ่มฤทธิ์คำสาปไว้ดนบ่วะ คำสาปมีผลคราวเดียว มีผลคราวเดียว คำสาป เป็นหยังประโยคคำว่าคำสาปมีผลมีกำหนดเวลาบ่ เดี๋ยวดูมันกำหนดเวลา คำสาปมีผลมีกำหนดเวลา เออ สาปด้วยคราวเดียว อุ้ย อายุขัยของบ่าแดงมันมีบ่หลาย มันมีไว้แต่งจากเก็ดเป็นผิวให้มันงาม เป็นเพชร เออ ตัวนั้นมีเปลือกขาวๆ เปลือกแข็ง เป็นผิว วิวัฒนาการตึงรูป โตของคนนั่นบ่ บ่ตายย้อนอาวุธ มีพยานตอนนั้นกับตะกรุด กับมีดปาด ตะกรุดปั่น ฝังอักขระ โอ้ ตัวนั้นบ่ตายย้อนอาวุธ แม่นอยู่ ข้าไม่ตายด้วยอาวุธ อยู่โรงพยาบาลกินต่างกันกับอยู่เมรุติล่ะ มันต้องฮองตะกรุดแบบฮองหนัง เป็นวัตถุ และมีพยาน ไปเก็บวัตถุ เป็นบิล และมีพยาน และมีหลักฐาน และมีพยานแท้ และเฮ็ดมาแล้ว และบ่ได้ใช้คำโกหก จะไม่ตายด้วยอาวุธ จะฆ่าไม่ตายด้วยอาวุธ บ่ เออ ฆ่าไม่ตายด้วยอาวุธอีหลี จะฆ่าไม่ตายด้วยอาวุธอีหลี มันต้องได้รถเป็นคันผู้ใดที่จับซุนคิงกระดูก หรืองา รถต้องออกมาเป็นคันหนึ่งเลยได้ เป็นหยังคุดทั้งราคา ตัวนั้นมันต่างกันกับวัตถุ กระดูกเป็นผลิตภัณฑ์ เป็นวัตถุ แม่ง ทั้งค่าเหล็กมันบ่คือของตัวหานั่น ตัวหามันเป็นคำวัตถุ บ่ เออ จริงแม่น เอาของกูบ้าง บ้างปุดปัด โอ้ย สำคัญหม่องใด สำคัญหม่องนี้ มันเหมือนพลาสติก เดียวกับเหรียญ แล้วก็เหรียญมีรูปคน สัตว์ มันสัตว์เข้ากระดูกได้ สีประกายคือนี่แหละ แต่ทีแรก มีคนเหน็บเครื่องหมาย มีสีจำได้ คันเฮ็ดดูๆหลายๆล่ะ เอ้า คือสะสมดีกับความรู้สึกคดียับระหว่างเฮือนนี่กิน บูตอนมา โอ้โห เอาสีปากกาเนี่ย โอ้ย กูก็จะเป็น ง่ายกับปัน หลายคนนะ ละเอียดแห้งควันนะ บ้า เรียกว่ากระดูกเป็นเมล็ดพันธุ์นี่หว่า บ่ เออ โอ้ กระดูกเป็นเมล็ดพันธุ์ กระดูกเป็นเมล็ดพันธุ์นี่หว่า กระดูกเป็นเมล็ดพันธุ์ โอ้ แปลว่า เออ ห่วย ตัวละลายก็มีเนาะ กับปั๊มลายนิ้วมือตัวนั้นก็คือบ่น่ามีหลาย ไม่ใช่หรอก บ่เอ๊ะ คือต้องมีสีใสๆ นะแหม เป็นสีแก้ว เป็นเพชร แปรรูปเป็นเพชรก่อน เดี๋ยวจังสิลง จังสิแม่น ตัวลายนิ้วมือ แล้วก็เหน็บกับขึ้นรูป พอมันสิข้ามขั้นตอนต่อจากแปลภาษาแบบเพชร แล้วขึ้นรูปรอบหนึ่ง แล้วลงไฟ แล้วลงลายนิ้วมือ แล้วเป็นเพชร บ่ เออ มันเป็นเพชรแล้ว มันบ่แม่นตัวข้างในนะครับ มันบ่หัน โต๊ะเทิงนอกบ่สูน โอ้ แล้วเป็นเพชร โอ้ย โอ้ เชื่อแล้ว ข้าไม่ตายด้วยอาวุธ ยังไงครับ มันจะเอาอะไรตีง่าย ก็ปั้นมันหนักหลายตัน สัมผัสปลุกเสก กำหนดเวลาออกฤทธิ์ แล้วผลประโยชน์ แล้วก็คำอธิบายของข้อมูลโชคดี สะสมไว้เพื่ออะไร ต่อที่พยานมีอยู่จริง โอ้ย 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 ตัวนั้นสู โอ้ย พยานมีอยู่จริง เออ เขาว่าอีกเนาะ ต่อที่พยานมีอยู่จริง เฮ็ดได้ มันสิว่าเนาะ โอ้ย ได้เดียว สูนเดียว หนักหลายตัน มีหลักฐาน พยานมีจริง ก็มีการถือศีล มีกฎหมาย มีทางดีกับทางบ่ดี โอ้ย กูก็เอาทางมันหนักหลบไว้ เว้ย โอ้ย ตีคืน เห็นแล้ว โดน เห็นแล้วมีเสน่ห์หลาย ฆ่าบ่ตายด้วยอาวุธ ให้ตัวหนี อู้ ฆ่าตัวหนี ตัวมันตีเล่นบอกว่า ตีแล้วบ่เล่นก็มี เนี่ยมันทันเลย กับซาตา เอ้ย เดี๋ยวพร้อมสู้คดี วันนี้จึงเคลียร์แล้วกับศาลอยู่หม่องเก่า วางแบบโพไปหาหมอ แล้วมีหมองส่องเอกสารถ่า แล้วมั่นใจ ยังบ่ทัน จนตาย ยังเป็น ตายไปเลยบอก เออ ใครสิดี บ่ดี สู้คดี แล้วยังหมองวางเอกสารถ่า มันต้องเสียเงินให้ศาล เพราะว่าตัวนั้นวางเอกสารเลย ต่อให้มีคนตาย ประโยชน์ตัวนั้นแต่ทีแรก มีผู้ชนะได้รางวัล ผู้แพ้มีโทษติดคุกก็มี บ่ เออ ศาลมีเวร อุ้ย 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 ดี อุ้ย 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 ควาย ควาย ไป เสียงบ่ ยังมีอยู่ ดีปะนี้ ก็พิมพ์ถ่า บอกถ่า กับเตือน กับในยูทูบ บ่สูญสลาย ก็บอกไว้ ตัวสู้คดีนะเมีย มันมีพยานเด้ มีผู้ชนะก็ได้รางวัลเด้ ผู้แพ้ได้โทษ บ่ เออ แต่เวลาสู้คดีนั่นแหม พยานมีผลนำเด้ เนื่องจากอิหยังบ่ คือพยานมีสองฝั่ง จากสู้คดี โอ้โห โอ้ย มึงโลคือเป็นรอยนั่นบ่ หรืออิหยัง บ่นี่เราบ่ได้เป็นรอยดอกเนาะ เราจะเอาบินชุดประกันชีวิตฮอดคนพิการ แล้วสังเกตซุมพวกเด็กพิเศษ มันทำท่าหรือแสดงหรือเฮ็ดหน้าเชื่อถือ แล้วก็บ่อยากบอกไผก็มี คือสิเฮ็ดได้ผู้เดียว แล้วมันยังเลี้ยววนหม่องหั้น เพิ่นเข้าถึง เพิ่นเฮ็ดหน้าเชื่อถือ เข้าถึงเอง เฮ็ดหน้าเชื่อถือ แบบรอการสุกนะแม่ เข้าใจบ่ได้นะแม่ ก็หัวข้อมันเด้อ เอ้ย แล้วก็ แม่น ไม่ใช่พิการ พิเศษของจริง สั่งจ่าย ได้หมดเคลียร์ ได้หมดเคลียร์ บอก เออ สมเด็จพิเศษ ขับเงินด้วย ไม่ใช่คนพิการ ต่างกับคนบ้าเสียสติ เกี่ยวกับพฤติกรรมที่มีการคิดก่อน ติดนิสัยสันดาน ทำไปด้วย เก็บวิดีโอ มีหลักฐานกล้องจร แล้วก็เมื่อมีสถานการณ์บีบบังคับ หรือแอบวิ่งไปคิดดูก่อน ไม่ก็เก็บวิดีโอไว้ นิสัยสันดานแมว มันจะไม่เหมือนคนที่คำนวณไว้แต่ทีแรก เป็นการอะไรสักอย่างนี่แหละ และมีสูตรและอธิบาย แล้วเชื่อ บอก เออ มันปิ่นเลยแม่ง ใช่ ถูกแล้ว ตอนที่ 300 ได้เสียงที่มันเท่หลาย บ่เห็นหน้าเขา มันบ่ได้บอกใส่ผงขางคำมัน เก็บบินนำ สะใจ กันบอกดูไป เก็บบินอยู่ โอ้ ยังขึ้นบ่ได้ บ่ได้บ่ บ่ได้ บ่ยังดอก คำให้เสนอ คำเสนอว่ากลุ่มหลาย บ่ยังดอก มันเสนอมาคุ้มหลายนั่นบ่ โอ้ย ก็เอาแล้ว มันคุ้มเว้ย บ่ได้ บ่หยังดอก อิหยังว่าบ่ได้ บ่หยังดอก กูว่า คันมันให้คุ้มก็เอาเว้ย กับผลมัน ซอสโมจิ บอก เออ กูว่าอยู่แล้วก็อยากเป็นขี้ เขาขายขี้เอง เดี๋ยวคันสองใบ เอ้ย มึงละ กับมองนั่ง กับขี่รถ กับออกกำลังกาย กับ คือมียา บ่ขาด สักหน่อย อิหยังวะน่ะ กูคือเมื่อยๆ วะ ก็คือมึงอยากเป็นคือเมื่อย ผลข้างเคียงของเอกสารสำคัญอยู่ มันมีความรู้สึกหูบ่ทอแล้วมันเมื่อยหน่อยมันตัน บอกเขาคือไปสุด แบบใดแบบประกอบบ่ถึง แบบเขามีใบทะเบียนบ้าน เขามีตัวตนในใบทะเบียนบ้านบ่ตัว หรือมีบัตรประชาชน หรือมีใบทะเบียนบ้าน บัตรส่งลงทะเบียนซิม มีหลักฐาน มีอุปกรณ์ ต่อจากมีเอกสารสำเนา แล้วมีตัวตน และมีแรงดันยาน และมีจำนวนตัวเลขแผ่นป้ายการสะสมของพลัง อุปกรณ์ใช้พลังงานไฟฟ้า เพื่อสังเคราะห์แสงเป็นแกน วิญญาณเกิดน้ำหนัก เกิดความรู้สึก และก็ทำให้จำได้ เพราะมีความคิดตอนเป็นวิญญาณ โตตาย แล้วก็มีห้อง แล้วก็มีของ แล้วก็ต่อจากฉากนั้นวิหนึ่ง เป็นหยังมันก็เป็นห้อง แล้วมันก็ฟื้นแล้วฟื้นเลย ก็วิเดียวสกัดปกติ ก็ห้องเพิ่นเว้ย โอ้ ห้องมันเนาะ เออ แล้วมันฟื้นในห้อง ตกทางใน แบบย้อนมันไป จะฟื้นแล้วฟื้นเลย เออ เอาแบบเร่งนาฬิกาสิเห็นชัดเลย กับแบบค่อยๆ สโลว์ล็อกทางใน กับทุนยังครบ แบบมีแนว แล้วเบิ่งเลย จนแรง แบบเร่งนาฬิกา เอ้า คือเป็นตัวเลขไหม หรือมืนตาเลย ความรู้สึกแบบตอนมันสำเร็จแล้วเห็นผล ตัวบอกไว้ ตัวที่ลงทุนบอกไว้เดี๋ยว เขาทั้งในล็อก ล็อกแล้วก็บ่ไป จนฮอดยามแลงเนี่ย แล้วยังแล้วอยู่สถานีเป็นเอกสารเอง ต้นอิหยังวะ จัดฉากย้อน บ่ไป กำหนดเวลา บ่ให้ขาดทุนนำใด บ่ โอ้ ไม่ดี ถือบอกเลขเป็นจัดฉาก กำหนดเวลา แนมนาฬิกา แล้วตัวเลขเปลี่ยนเป็นยามแลง ล็อกทางใน ถ้าจำได้ ตอนหยัง ตอนบอกไว้ให้เล็งนาฬิกา สากมันจะใส่พลัง แล้วเบิ่งเลย ผู้ใด โอ้ มันจะเห็นผล แม่นอยู่ มันจะเห็นผล ตัวนี้ครบ โอ้ย อุ้ย เห็นแล้ว เบิ่งหยัง แต่งรถคือธนาคาร ก็เปิดเพลงฟัง เล่นเกม ก็พาหม่องว่าง เป็นพยาน แล้วก็สั่งของหลายๆ แล้วก็ถ่าสาด แปลงจนมันออกมาก่อน ออกมาเอง แล้วก็มีหลาย แล้วมันสุกพอดีแหม แล้วก็ได้มาอีก โอ้ ตัวบางอย่างมันถ่านนี่ เฮ้ย มันบ่มีบ่วะ มันคือสิว่าอยู่ธนาคารกับอยู่หั่น มันก็บ่ติดต่อบ่ได้นั่นติ มันก็ขายของ บ่แม่นบ่วะ อันตัวนี้ก็เป็นกับกิจกรรมรายวัน โอ้ย ขึ้นก่อน ไปไปจำเป็นได้เทปมันนี่ ส่วนของอุปกรณ์แปลงนา ไปการจดจำการพัฒนา แผงไฟในสมอง ร่างวิจัยเป็นร่างสำรอง บริษัทไฟแทนร่างจริง ร่างหมูเซียนไว้ใส่กำลัง กับอย่างเดียว ข้อมูลชาร์จพลังงานเข้าแกนเพื่อจะปล่อยเลเซอร์เทอร์โบ มีการย้อนโดยไม่เดือดร้อนใครและไม่เป็นอันตรายต่อโครงสร้างอาคาร เมื่อจัดการเสร็จต้องเก็บหลักฐานและมีพยาน และมีเวลาที่ต้องกำหนด และมีคนจำได้ ก่อนหน้านั้นจะเห็นผลในกล้องวงจร แล้วไม่ได้ใช้คำโกหก ข้าแจ้งความกับตำรวจว่ามีเจ้าของ บอก ตัวที่อ้างประโยชน์แล้วได้มาไว ได้มาเร็ว ได้มาเลย เกี่ยวกับวัตถุรุ่น การปลุกเสก สิ่งที่ให้ได้เห็นก่อนคือระบบในอุปกรณ์ ต่อที่สต็อปหลักฐาน เก็บเอกสาร รูปแบบ ที่ขึ้นระบบ ที่ให้ได้เห็นก่อนคือต้องเลือกและพิมพ์และบอกไว้ แล้วสิ่งที่ต้องการเป็นหลักฐาน เวลา และมีที่วาง แล้วซัดขึ้นได้มาจริง ในตำแหน่งที่สะดวกเฉพาะมีเจ้าของ มีคนสั่ง มีคนขอ มีการขอพร มีหลักฐานวัตถุ มีเรื่องจริง และมีความจริง มีในกล้องวงจร มีหลักฐานวัตถุ เกิดความมหัศจรรย์ในความจริง เป็นสิ่งวิเศษ ตั้งชื่อวิวัฒนาการในคาบมนุษย์ ต่อจากเรียกใส ขอพรได้อยู่เรื่อยๆ อ้างประโยชน์ให้เห็นผลไว ให้ได้ให้เห็น ให้ได้ให้มาก่อน ให้เห็นก่อน แล้วก็มากกว่าให้เห็นก่อน คือเก็บหลักฐานที่วางออกมาในความจริง ไม่ใช่แค่ในการ์ตูน ต่อที่มีคำเตือน ตั้งชื่อ หยุดภัยพิบัติระดับพายุสลาตัน เครื่องหมายรูปแบบขึ้นรูปของรูปแบบมนุษย์ ไม่สูญสลาย แล้วก็ปี ค.ศ. ปี พ.ศ. ที่ขึ้นระบบ แล้วก็หลักฐานวัตถุเครื่องหมาย แล้วก็ซีดี แล้วระยะข้อมูลที่ต้องเก็บ แล้วเมื่อเจอคำเตือนหรือพบภายใต้ชั้นบรรยากาศเป็นภัยพิบัติเรื่อง เป็นภัยพิบัติทางธรรมชาติ หรือเกิดสิ่งที่ผิดปกติ เนื่องจากมีหลักฐานวัตถุขึ้นรูป เทพเจ้าควบคุมดินฟ้าอากาศ พายุได้ แล้วก็ต้องหยุดได้ โดยวัตถุไม่สูญสลาย บอกต่อเข้ากลไกให้ถูก ประโยคภาษาขึ้นรูป มีภาษาเครื่องหมาย อุปกรณ์จดจำวิธีต่อสากเข้าแผ่น หยุดพายุสลาตัน ต่อจากคำเตือน มีผลจากคำเตือน มีระยะเวลา แม่นมันจะมา เหมือนมีความรู้สึก อยู่เฉยๆ มันก็หายไป แล้วต่อสากบอกว่า แล้วมีเครื่องหมายกับรูปแบบมนุษย์ จากขึ้นรูปนำไฟฟ้า และมีคำอธิบายวิดีโอสิ่งที่ต้องการ แล้วก็ซิงค์ข้อมูลดูปฏิทินก่อน แต่ปกติแล้ว แล้วกลับไปก่อนหน้าแล้ววิ่งไกล เฮ้ย ไอ้เทียน หายไป โอ้ ตัวที่ต้องเซฟข้อมูลและไม่ลืมจะเข้าหรือไม่เข้า แล้วก็ทำให้หลงๆลืมนะบอก เมื่อเข้ามาแล้วมีพยาน แต่มันต้องตั้งชื่อก่อนว่าเป็นอะไร แล้วถึงตำแหน่งไหน แล้วก็มีเครื่องหมายขึ้นรูป แล้วตัวที่พูดรู้เรื่องนั้น มันมีข่าวแน่นอนสินะ แบบก็มีในข่าว มีในซีดี เพื่อบ่ให้ลืม ตอบจากวิดีโอ ยอดครั้งไม่สูญสลาย ตัวรูปคนนั้นแล้วก็ขึ้นรูปในเหรียญ แล้วเกิดอุปกรณ์มหัศจรรย์ เอาพลังงานเหล่านั้นไปแปลเป็นพลังงานไฟฟ้า แล้วมีที่เก็บต้นตอสาเหตุ เพราะอะไร แต่ที่แน่ๆนะ ถึงขั้นตั้งชื่อของดาวเคราะห์แต่ละดวง และมีเครื่องหมายการค้นพบ และก็ 1 วันมี 24 ชั่วโมง แล้วขึ้นเครื่องหมายแรงดึงดูดภายใต้ชั้นบรรยากาศ และมีวงโคจร มันต่างกันกับผู้ที่ไม่มีหลักฐาน กับผู้ที่มีหลักฐาน กับแผนที่การตั้งชื่อดาวเคราะห์ และขึ้นเครื่องหมายการค้นพบ การจดจำ การพัฒนาซิงค์ข้อมูล และมีหลักฐาน แรงดึงดูดภายใต้ชั้นบรรยากาศ มีเข็มทิศ สิ่งที่เป็นอุปกรณ์ให้เชื่อว่ามีทิศทางแรงดึงดูด ถ้ามองจากดวงนี้ไปทางนั้น มันจะอยู่แบบนี้ รูปทรงวงกลม สัมผัสปลุกเสก อ่านอีหยังวะ กูอยากฮู้เด้ ทำไมมันเข้าไปสายบัญชี มีเจ้าของ บ่ด่ามันแหม อะ ด่ามันนี่บ่ ด่ามดาบ แบบเก็บใบมีด อันนี้ตัววิญญาณบ่ สร้างตัวตนขึ้นมาตอนบ่พิการ ตัวเฮ็ดให้จำได้ว่าตอนย่างได้ก็มี กับควบคุม และเก็บการเคลื่อนที่ขณะเคลื่อนที่เริ่มต้นได้สมบูรณ์แบบ และมีการพัฒนาขึ้นระบบให้ดู และมีหลักฐานการทำงานที่สมบูรณ์แบบขณะเชื่อมต่อคอมโบ กับแอคชั่นวิชาขณะเคลื่อนที่และเชื่อมต่อที่สมบูรณ์แบบ มีการพัฒนาขึ้นระบบให้ดู 13 มา 12 และ 13 อีกรอบ แล้วขึ้นถึงปัจจุบันการถ่ายทอดสดเวลาในกล้องวงจรที่ตรงกัน แล้วปี 56 มา 55 และ 56 อีกรอบ เมื่อมีปี ค.ศ. แล้วก็มีปีพุทธศักราช แล้วอยู่ในสถานการณ์ที่แตกปกติแล้ว แล้วมี 2012 เป็นศตวรรษ ที่มีการจดจำการพัฒนาของภัยพิบัติระดับโลก ที่ถึงกับตั้งชื่อว่าวันสิ้นโลก แต่อยู่ในซีดี ดีวีดี เพื่อบันทึกป้องกันภัยพิบัติ หรือป้องกันข่าวร้ายทางธรรมชาติ เพื่อให้วอหรือโลกมีการจดจำ แล้วก็อุปกรณ์ภายใต้ชั้นบรรยากาศมีความมหัศจรรย์เกี่ยวกับหลักฐานวัตถุปี พ.ศ. เป็นอุปกรณ์บันทึก แล้วข่าว แล้วเก็บ แล้วสิ่ง แล้วก่อนหน้า แล้วหลัง 2012 แล้วอยู่ในแผ่นต่างหาก เนื่องจากจะเข้าที่เก็บบันทึกวิดีโอเป็นรูปแบบตัวอย่างเพื่อไม่ลืม เป็นคำอธิบายแล้วข้อมูลสิ่งปฏิทินการเคลื่อนที่ แต่ปกติแล้วมีให้เห็นก่อนและเปิดดูก่อนได้ เลือกไว้บอกไว้ ในการคำนวณสิ่งที่เกี่ยวกับภัยพิบัติทางธรรมชาติ บางทีก็ไม่ได้มาเพราะ เพราะมีคนทำ คนทำบ่ได้หรอก คนทำคงอุปกรณ์บันทึก ส่วนผู้ควบคุมได้นะบอกต้องสั่งของปีศตวรรษ เพื่อบันทึกป้องกันข่าวร้ายทางภัยพิบัติ หรือข้อมูลข่าวร้ายทางธรรมชาติที่มนุษย์ไม่ชอบ เกี่ยวกับการปกป้องความสมดุลธรรมชาติที่ไม่สิ้นสุดที่มีประโยชน์ต่อจักรวาล ระบบนิเวศ ชั้นบรรยากาศเกิดชั้นก่อแสงบาเรียเปล่งแสงในที่มืด ดวงจันทร์ต้องขึ้นทุกวันเป็นสถานการณ์ที่แต่ปกติแล้ว เป็นการวัดความสมดุลความอุดมสมบูรณ์ แล้วก็ แสงรักษาที่ต่างกับโดรนของเหลว ตัวโลหะโดรนของเหลวได้ มันเป็นสนิม มันจะสูญสลาย เมื่อโดนแสงต่างกับของเหลว โลหะหรือวัตถุก็แตกต่างกันไปหลายอย่างที่มีเหล็กดูดดูดและเหล็กดูดไม่ดูด แต่นำไฟฟ้า แต่ตัวนำไฟฟ้าตัวที่เลือกนั่นนะ มีตัวอย่างกระดูก แข็งกว่ากระดูก นำไฟฟ้า ต่อสายดินขึ้นรูป เก็บประวัติลายนิ้วมือ มีการเจริญเติบโตพร้อมชั้นบรรยากาศ เป็นอะไรมนุษย์หลงสือมีการตอบสนองต่อความรู้สึก แปรรูปปลูกเสกจากขึ้นรูปเป็นอวัยวะ เก็บประวัติสั่งของ มีการเจริญเติบโตพร้อมร่างกาย เพราะประวัติลายนิ้วมือ การเจริญเติบโตของชั้นบรรยากาศ เมื่อเชื่อมต่อกับสิ่งมีชีวิต หรืออะไรสักอย่างที่ไม่สูญสลาย ไม่หมดอายุ สามารถเห็นอนาคตเลย โดยการขึ้นรูป หนังสือ มีการตอบสนอง มีความรู้สึกโดยเหล็กดูดเป็นสัมผัส เหล็กดูดเป็นแก้วเป็นหน้าจอสัมผัสเป็นรูปแบบตัวอย่าง เมื่อจะปรุงสัมผัส โลหะที่ไม่ขึ้นเชื้อรา แล้วอมพลังงานน้ำมันและเหล็กดูดไม่ดูดมัน เป็นโลหะที่เหมาะสำหรับการแปรรูปปลูกเสก มีตาธนาคาร มีบัญชีทำให้จำได้ พิสูจน์ แผงไฟลายซิม เป็นเช่นแผงไฟของมนุษย์ ที่แข็งกว่ามนุษย์ธรรมดา เหรียญโซลาร์คาร์บาว เหมาะสำหรับการขึ้นรูปสมองกับบัญชี พิสูจน์ ตัวที่หามาทำให้จำได้ หลักฐานเพื่อแสดงกับพยาน และบัตรประชาชนตัวเลขไม่ซ้ำใคร วันที่เวลา สถานการณ์ที่มีให้เห็นก่อนหน้าในกล้องวงจร ตอนที่ปลอดภัย ข้อมูลการขยายตัวของรั้วเหล็กเลเซอร์ รั้วเหล็กเสริมกำลังโซ่ ประกอบประโยคคำว่า เซโล เซล่า โซโลกัน มีการสะสมของพลังแรงดันวิญญาณในอาณาเขตเป็นวงกลม เกิดรั้วเหล็กป้องกันอันตราย ป้องกันให้ปลอดภัย หรือเกี่ยวกับการขึ้นแรงดันวิญญาณ และการขยายตัวของชั้นบรรยากาศ ขบวนท่าทักชั้นบรรยากาศ ดีเยี่ยม